한 주의 마지막입니다. 1월 17일 금요일 모닥불교회 온라인 아침 기도회 시작하겠습니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 시편 138편 3절 말씀입니다. 짧은 말씀입니다. 내가 부르짖자 주께서 나서시고 내가 부르짖자 주께서 나서시고 오늘 아침 우리는 하나님을 지향하는 삶이라는 제목으로 함께 묵상을 나누겠습니다. 성경 인물들을 생각해 보면 우선 가장 강하게 떠오르는 인상은 그 인물들이 사실 싱거울 정도로 평범하고 심지어 범속하고 세속적인 모습들이 많다라는 것입니다. 아브라함은 거짓말을 했습니다. 자신의 아내를 누이라 속이고 이집트 왕 앞에서 거짓을 고하고 목숨을 구했죠. 야곱은 사기를 쳤습니다. 그의 외삼촌 라반에게 재산을 속이고 많은 이익을 취했습니다. 모세는 살인했고 불평했습니다. 다윗은 밧세바를 간음했습니다. 베드로는 주님을 모독하고 도망쳤습니다. 그러나 성경에서 만나는 이 사람들, 인물들의 놀라운 점은 따로 있습니다. 그들은 치열하게 하나님을 지향하며 삽니다. 그들의 삶은 세세한 것 하나까지 모두 하나님께 받은 말씀과 하나님의 일하심 속에 철저히 젖어듭니다. 하나님의 언행에 의식적으로 동참한 이 그들이야말로 가장 인간적이고 가장 살아있는 자들입니다. 우리가 오늘 아침 묵상글에서 나눈 이 성경의 인물들을 빼고도 성경에 있는 수많은 인물들은 사실상 우리의 모습과 다르지 않습니다. 그리고 성경은 특별한 영웅들의 좋은 이야기만 담은 책이 아니라 그 인물들의 어두운 면과 낮은 부분까지도 모두 다 기록하고 있는 책입니다. 그러나 이 성경 인물들이 성경 인물의 기록이 되고 우리에게 말씀으로 다가오는 인물이 된 것은 그 사람들의 삶이 무너짐과 좌절과 부끄러운 순간들이 없지 않지만 그 사람들은 그 순간에 머물지 않고 결국 치열하게 하나님을 지향하며 살았던 것입니다. 세세한 것 하나까지 모두 하나님의 말씀과 하나님의 가르치심을 따라 그분의 일하심 속에 완전히 동화되어 하나님과 함께 사는 삶, 그 이야기들을 기록하고 있습니다. 오늘의 저자는 때문에 그들을 가장 인간적이고 살아있는 자들이라고 기록하고 있습니다. 우리의 삶 역시 크게 다르지 않죠. 우리의 일상과 또 우리의 하루를 돌아보면 우리 역시 완벽하고 온전하게 아침에 눈을 뜰 때부터 다시 밤에 잠을 잘 때까지 오늘 하루 완전히 하나님이 보시기에 기쁘신 삶을 살았다 라고 말할 수 있는 하루도 있지만 그렇지 않은 날들도 많을 것입니다. 넘어지기도 하고 유혹에 무너지기도 하고 실수하기도 하고 의도적으로 죄를 범하는 일들도 우리 안에 있죠. 하지만 여러분, 그것이 우리들의 정체성이나 결론, 마침표가 될 수는 없습니다. 그 무너짐과 어둠의 자리에서도 그것을 모두 극복하고 하나님을 결국 지향하며 사는 삶, 그럼에도 불구하고 우리의 삶에 함께 하시는 그 하나님을 따르고 바라는 삶, 그 인생이 우리의 신앙의 여정이 되어야 할 것입니다. 때문에 우리의 삶의 메시지는 완벽하고 철저하게 살아가라는 것이 아니라 온전하게 하나님을 의지하고 바라며 살아가는 것입니다. 살아가는 여러분, 오늘 하루 하나님을 그렇게 지향하고 하나님을 따르며 살아가는 여러분 되기를 축복합니다. 함께 기도하겠습니다. 우리가 부르짖고 기도할 때 우리의 기도를 들으시고 우리의 삶이 어두울 때나 그렇지 않을 때나 늘 한결같이 우리의 삶을 가르치시고 이끄시고 때로는 책망하시며 우리를 인도해 가시는 하나님의 은혜와 섭리에 감사드립니다. 날마다 우리의 삶이 하나님을 지향하게 하여 주시옵소서. 우리의 모습과 자격이 아닌 하나님의 사랑으로 인해 그 삶을 지향하는 주의 자녀들 되기를 기도합니다. 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 주 안에서 하나님을 지향하고 주님의 말씀 안에 사는 여러분 되시기를 축복합니다.